Hi everybody, this is CG. I'm here to make it easy. Welcome back to the channel Bubbly. English is made easy. ఈ రోజు మనం సాధారణంగా చేసే కొన్ని తప్పులు వాటిని ఎలా సరిదిద్దుకోవాలి అన్నది చూడబోతున్నాం. Let's get into the video. ఇందులో ఫస్ట్ వన్ నాకు నిద్రగా ఉంది అని చెప్పాల్సినప్పుడు స్లీప్ ఈజ్ కమింగ్ ఫర్ మీ అని కొంతమంది చెప్తున్నారు. స్లీప్ ఈజ్ కమింగ్ ఫర్ మీ, దట్స్ అబ్సల్యూట్లీ రాంగ్. అలా చెప్పకూడదు. ఐ ఫీల్ స్లీపీ లేదా ఐ యామ్ స్లీపీ లేదా ఐ ఫీల్ స్లీపీ అని చెప్పచ్చు. కొన్ని ఎగ్జాంపుల్స్ చూద్దాము. ఐ ఫీల్ స్లీపీ ఆఫ్టర్ ఈటింగ్ లంచ్. నేను మధ్యాహ్న భోజనం తర్వాత నాకు నిద్ర వస్తుంది. సాధారణంగా జరిగేది ఐ ఫీల్ స్లీపీ ఆఫ్టర్ ఈటింగ్ లంచ్. మధ్యాహ్న భోజనం తర్వాత నాకు నిద్ర పడుతుంది. బేబీస్ ఫీల్ స్లీపీ వైల్ ట్రావెలింగ్. చిన్నపిల్లలు ప్రయాణ సమయంలో నిద్రగా ఫీల్ అవుతారు. బేబీస్ ఫీల్ స్లీపీ వైల్ ట్రావెలింగ్. పిల్లలు ప్రయాణ సమయంలో నిద్ర వస్తుంది వాళ్ళకి. షీ ఫీల్స్ స్లీపీ ఇన్ ద క్లాస్ రూమ్. తనకు క్లాస్ రూమ్లో నిద్ర పడుతుంది. తనకు తరగతి గదిలో నిద్ర పడుతుంది. షీ ఫీల్స్ స్లీపీ ఇన్ ద క్లాస్ రూమ్. తర్వాత రెండవది నేను కావాలని చేశాను అంటుంటా కదా. ఇంగ్లీష్లో చెప్పండి. ఐ డిడ్ ఇట్ వాంటెడ్లీ అంటుంటాం చాలామంది. ఐ డిడ్ ఇట్ వాంటెడ్లీని ఐ డిడ్ ఇట్ వాంటెడ్లీ కాదు. ఐ డిడ్ ఇట్ ఆన్ పర్పస్. నేను కావాలని చేశాను. ఐ డిడ్ ఇట్ ఆన్ పర్పస్ లేదా ఐ డిడ్ ఇట్ ఇంటెన్షనల్లీ. ఐ డిడ్ ఇట్ డెలిబరేట్లీ. మూడు రకాలుగా చెప్పచ్చు. ఐ డిడ్ ఇట్ ఆన్ పర్పస్ లేదా ఐ డిడ్ ఇట్ ఇంటెన్షనల్లీ లేదా ఐ డిడ్ ఇట్ డెలిబరేట్లీ. ఇలా మూడు రకాలుగా చెప్పచ్చు. కొన్ని ఎగ్జాంపుల్స్ చూద్దాము. షీ హిడ్ మై కీస్ ఇంటెన్షనల్లీ. తను కావాలని నా తాళం చెవిని దాచేసింది. హైడ్ యొక్క పాస్ట్ టెన్స్ హిడ్. తను కావాలని నా తాళం చెవి దాచేసింది. షీ హిడ్ మై కీస్ ఆన్ పర్పస్. షీ హిడ్ మై కీస్ ఇంటెన్షనల్లీ. షీ హిడ్ మై కీస్ డెలిబరేట్లీ. ఇలా మూడు రకాలు చెప్పచ్చు. షీ ఫెల్ డౌన్ ఇంటెన్షనల్లీ. తను కావాలనే పడిపోయింది. షీ ఫెల్ డౌన్ ఇంటెన్షనల్లీ. షీ ఫెల్ డౌన్ డెలిబరేట్లీ. షీ ఫెల్ డౌన్ ఆన్ అ పర్పస్. కావాలని పడిపోయింది. హీ లాస్ట్ ద మ్యాచ్ ఇంటెన్షనల్లీ. అతను కావాలని మ్యాచ్ ఓడిపోయాడు. హీ లాస్ట్ ద మ్యాచ్ డెలిబరేట్లీ. కావాలని ఓడిపోయాడు. హీ లాస్ట్ ద మ్యాచ్ ఆన్ అ పర్పస్. కావాలని చేశారని చెప్పాల్సినప్పుడు ఇలా మూడు రకాలు చెప్పచ్చు. అంతే తప్ప ఐ డిడ్ ఇట్ వాంటెడ్లీ అని చెప్పకూడదు. తర్వాతది లేట్గా వచ్చినందుకు సారీ అని చెప్తుంటాము. ఐఎమ్ సారీ ఫర్ ద లేట్ అనేసి, అది తప్పు. ఐఎమ్ సారీ ఫర్ ద డిలే అని చెప్పొచ్చు. అంతే తప్ప ఐఎమ్ సారీ ఫర్ ద లేట్ అని చెప్పకూడదు. లేదా ఐఎమ్ సారీ ఫర్ బీయింగ్ లేట్. నేను లేట్గా వచ్చినందుకు క్షమాపణలు. ఐఎమ్ సారీ ఫర్ బీయింగ్ లేట్ లేదా ఐఎమ్ సారీ ఫర్ కమింగ్ లేట్. ఐఎమ్ సారీ ఫర్ కమింగ్ లేట్, ఐఎమ్ సారీ ఫర్ బీయింగ్ లేట్ లేదా ఐఎమ్ సారీ ఫర్ ద డిలే అని చెప్పొచ్చు. అంతే తప్ప ఐఎమ్ సారీ ఫర్ ద లేట్ అన్నది తప్పు. తర్వాతది నేను నా ఫ్రెండ్ని పికప్ చేసుకోబోతున్నాను. ఐఎమ్ గోయింగ్ టు పికప్ మై ఫ్రెండ్ అంటుంటాము. తప్పు. ఐఎమ్ గోయింగ్ టు పిక్ మై ఫ్రెండ్ అప్. ఇక్కడ వర్బ్కి ప్రపోజిషన్కి మధ్యలో ప్రణౌన్ రావాలంట. ఐఎమ్ గోయింగ్ టు పిక్ మై ఫ్రెండ్ అప్ అని చెప్పాలి తప్ప ఐఎమ్ గోయింగ్ టు పికప్ మై ఫ్రెండ్ అనేది తప్పు. తర్వాత తిరుపతి మా సొంతూరు. తిరుపతి ఈజ్ మై నేటివ్ అంటుంటాము. అది తప్పు. ఐఎమ్ అ నేటివ్ ఆఫ్ తిరుపతి అని చెప్పొచ్చు. ఐఎమ్ అ నేటివ్ ఆఫ్ తిరుపతి లేదా తిరుపతి ఈజ్ మై హోమ్ టౌన్ అని చెప్పొచ్చు. లేదా ఐఎమ్ అ నేటివ్ ఆఫ్ తిరుపతి అని చెప్పొచ్చు. అంతే తప్ప తిరుపతి ఈజ్ మై నేటివ్ ప్లేస్ తిరుపతి ఈజ్ మై నేటివ్ అని చెప్పడం తప్పు. తర్వాత నోరు మూసుకో, షట్ అప్ యువర్ మౌత్ అంటుంటాము. ఇది తప్పు. షట్ అప్ యువర్ మౌత్. మోరోవర్ దిస్ ఇస్ నాట్ అ ఫార్మల్ లాంగ్వేజ్. ఇది క్యాజువల్ లాంగ్వేజ్ మాత్రమే. ఇది నలుగురితో మర్యాదగా మాట్లాడేటప్పుడు మాట్లాడే మాట కాదు. మనం ఫ్రెండ్స్తో కావచ్చు, ఇంట్లో వాళ్ళతో కావచ్చు, ఇలా మాట్లాడుతూ ఉంటాం. నోర్ మూసుకో అని చెప్పేటప్పుడు షట్ అప్ యువర్ మౌత్ అంటుంటాం. అది తప్పు. ఇది ఫ్రేజల్ వర్బ్. ఇంతకు ముందులాగే పికప్ లాగే ఇది కూడా ఫ్రేజల్ వర్బ్. షట్ అప్ అన్న దాని మధ్యలో మనకు ప్రనౌన్ రావాలన్నమాట. నౌన్ కానీ ప్రనౌన్ కానీ వస్తుంది. షట్ యువర్ మౌత్ అప్. నోర్ మూసుకో అని చెప్పాల్సినప్పుడు షట్ అప్ అని సింపుల్గా చెప్పేయచ్చు. లేదా షట్ యువర్ మౌత్ అప్ అని చెప్పాలి. అంతే తప్ప షట్ అప్ యువర్ మౌత్ అని చెప్పడం అనేది తప్పు. మై మదర్ ఆస్క్డ్ మీ టు షట్ మై మౌత్. మా అమ్మగారు నన్ను నోరు మూసుకోమన్నారు. లేదా మై మదర్ ఆస్క్డ్ మీ టు షట్ మై మౌత్ అప్. ఇలా చెప్పొచ్చు. చిల్డ్రన్ షట్ దేర్ మౌత్ అప్ వెన్ ద టీచర్ ఎంటర్డ్ ద క్లాస్ రూమ్. టీచరు క్లాస్ రూమ్లోకి వచ్చినప్పుడు వెంటనే పిల్లలందరూ వాళ్ళు నోరు మూసుకున్నారు. సో షట్ అప్ అని చెప్పొచ్చు, లేదా షట్ యువర్ మౌత్ అని చెప్పొచ్చు, లేదా షట్ యువర్ మౌత్ అప్ అని చెప్పొచ్చు. అంతే తప్ప షట్ అప్
తర్వాత యువర్ మౌత్ అని చెప్పకూడదు. షట్కి అప్కి మధ్యలో మౌత్ అన్న వర్డ్ ఉపయోగించాలి. చివరిలో అప్ అన్న వర్డ్ని తీసేయచ్చు, పెట్టచ్చు, యువర్ విష్. చివరిగా టీవీ చూస్తూ టైంపాస్ చేయకుంటుంటాం కదా, డోంట్ డూ టైం పాస్ బై వాచింగ్ టీవీ అని అంటుంటాం. డోంట్ డూ టైం పాస్ బై వాచింగ్ టీవీ మ్యాన్ అంటుంటాం, తప్పది. డోంట్ పాస్ టైం వాచింగ్ టీవీ. డోంట్ పాస్ టైం వాచింగ్ టీవీ. చూడండి, డోంట్ పాస్ టైం వాచింగ్ టీవీ. డోంట్ పాస్ టైం వాచింగ్ టీవీ అని చెప్పాలి. ఐ ఆఫన్ పాస్ టైం ప్లేయింగ్ విత్ మై కిడ్స్. ఐ ఆఫన్ పాస్ టైం ప్లేయింగ్ విత్ మై కిడ్స్. నేను పిల్లలతో తరచుగా ఆడుకుంటూ నా టైంని, నా కాలాన్ని గడుపుతుంటాను, అంటే కాలక్షేపం చేస్తూ ఉంటాను. మై ఫ్రెండ్ passes time going through the news feed in the Instagram. My friend passes time going through the news feed in the Instagram. ఇన్స్టాగ్రామ్లో న్యూస్ ఫీడ్ చూసుకుంటూ కాలక్షేపం గడిపేస్తున్నాడు నా ఫ్రెండ్. ఇటువంటి మిస్టేక్స్ మీరు కూడా చేస్తుంటారు అని నేనైతే అనుకుంటాను, ఎందుకంటే ఇలాంటి మిస్టేక్స్ మనం అందరం చేసేవే. ఈ మిస్టేక్స్ని కరెక్ట్ చేసుకొని నెక్స్ట్ టైం వీటిని మాట్లాడేటప్పుడు మీరు కరెక్ట్గా మాట్లాడాల్సినాను. మీట్ విత్ అదర్ ఎపిసోడ్. దిస్ ఈజ్ సైనింగ్ ఆఫ్, అండ్ ఇఫ్ లైక్ ద వీడియో ప్లీజ్ హిట్ అ లైక్ బటన్. బాయ్.